정말 음식을 너무 잘하셔. 방심하고 있으면 2kg가 쪄있어. 아, 저게 안 돼. 많이 먹고 내가 먹어야겠다. 생선 살이 안 쪄. 아침은 괜찮아. 밤은 살이 안 쪄. 무기는 하도 살이 안 쪄요, 무기는. 무기는 하나도 안 쪄. 저는 너무 먹고 싶은데 참아야 될 것 같아. 하나만 먹을까요, 형님? 한 장만, 한 장만. 근데 이거 우둔살은 지방이 없어서 일단 매운 거는 연소시킨다고 그랬으니까. 마늘도 먹으면 좋잖아요, 형님. 한 입만 딱 맛있게 먹겠습니다, 형. 맛있어, 형님. 맛있어, 진짜. 이만 딱 더 먹어. 아니, 그래도. 이렇게 올라가서. 와아. 이래저래 오래보다 더 먹어, 형님. 하하하하하하. 하하하하하하. 하하하하. 하하하하. Trad춘기